내열관이 포이디어세 완전히 새로워진 영어사전 흑과 백으로 이루어진 모던함과 심플함으로 시선을 사로잡고 앞선 광학기술로 멋진 UI를 표현할 수 있습니다. 게다가 이전에 보통의 영어사전으로 하기 힘든 작업도 쉽게 할 수 있죠. 어쩌면 당신에게 필요한 유일한 영어사전 내열관이 포이디어세 바꿔받고는 당신이 원하는 그 무엇이든 바꿀 수 있죠. 다산에서 수정한 내용이 사공에서 기다리고 있고 사공에서 수정한 내용이 라이프에서 기다리고 있죠. 여기에 얼간이 테스트로 당신의 학습이 어디에든 이어지는 것 몇 개나 맞출 수 있니라는 도발적인 문구와 함께 자라나는 나의 실력 그것도 저절로 이런 혁신적인 영어사전이 없다는 것은 혁신적인 영어공부를 할 수 없다는 것 영어사전이 더 놀라워집니다. 오직 매월간이 영어사전에서만 이 시각 세계에 대해서는